కామెంట్ చేయండి. ఎప్పటికప్పుడు మా వీడియోస్ చూడాలంటే సబ్స్క్రైబ్ చేసుకోండి. వెల్కమ్ ఎస్వీఆర్ తెలుగు న్యూస్. రాజన్న సిరిసిల్ల జిల్లా బోయినపల్లి మండలంలో 2 గ్రామాలు ఏకగ్రీవ సర్పంచ్లను ఎన్నుకున్నారు. బోయినపల్లి మండలంలోని నర్సింగాపూర్, కోరెం గ్రామ పంచాయతీలు సర్పంచులు మరియు వార్డు సభ్యులు ఏకగ్రీవంగా ఎన్నికయ్యారు. ఈ సందర్భంగా కోరెం గ్రామ సర్పంచ్ చెన్నాడి రాజ్యలక్ష్మి మాట్లాడుతూ తనకు ఏకగ్రీవ ఎన్నికకు సహకరించిన గ్రామ ప్రజలకు, వార్డు సభ్యులకు కృతజ్ఞతలు తెలియజేశారు. కోరెం గ్రామ పంచాయతీని అభివృద్ధి పరచడంలో ఎల్లవేళలా పాటు పడతానని ఆమె అన్నారు. అదేవిధంగా నర్సింగాపూర్ గ్రామ పంచాయతీ సర్పంచ్గా ఏకగ్రీవంగా ఎన్నికైన జోగినపల్లి ప్రేమ్సాగర్ రావు మాట్లాడుతూ గతంలో కూడా 1994 సంవత్సరంలో ఏకగ్రీవంగా తాను సర్పంచ్గా ఎన్నికయ్యానని, మళ్ళీ ఇప్పుడు నర్సింగాపూర్ గ్రామ ప్రజలు తనపై నమ్మకం ఉంచి ఏకగ్రీవంగా సర్పంచ్గా ఎన్నుకున్నందుకు గ్రామ ప్రజలకు కృతజ్ఞతలు తెలియజేశారు. ఈ కార్యక్రమంలో చొప్పదండి ఎమ్మెల్యే సుంకె రవిశంకర్, టీఆర్ఎస్ పార్టీ రాష్ట్ర నాయకులు జోగినపల్లి రవీందర్రావు, డీసీఎంఎస్ చైర్మన్ ముదుగంటి సురేందర్ రెడ్డి, ఎంపీపీ సత్తినేని మాధవ్, జెడ్పీటీసీ కొంకటి లచ్చిరెడ్డి, టీఆర్ఎస్ పార్టీ జిల్లా నాయకులు కత్తెరపాక కొండయ్య, మాజీ ఎంపీటీసీ కొట్టెపల్లి సుధాకర్, మండల అధ్యక్షుడు ఏనుగుల కనకయ్య తదితరులు ఉన్నారు. అందరికీ ఏకగ్రీవంగా ఎన్నుకున్నందుకు చాలా ధన్యవాదాలు. పేరు పేరున అందరికీ నమస్కారాలు. పెద్దవారికి అందరికీ తప్పకుండా మీ అభిప్రాయాలను కనుక్కొని మీ అందరితో పాటుగా మేము ముందు నడిచి మీతో పాటు మాకు అందరినీ కలుపుకొని గ్రామ వార్డు మెంబర్స్ అందరినీ కలుపుకొని ముందుకు పోయి మీ అభిప్రాయాలను తప్పకుండా తీరుస్తామని వాగ్దానం చేస్తున్నాను. చాలా సంతోషంగా ఉంది. ఏం మాట్లాడలేము, అర్థం అవడం లేదు. ఇదే తప్పకుండా నన్ను ఏకగ్రీవ నన్ను ఎవరికి చూడలేదు కూడా ఎన్నుకున్నందుకు చాలా సంతోషం. అంటే ఇంకా నేను చెప్పేది ఈసారి కూడా యునానిమస్గా గెలిపించారు. నూతనంగా ఎన్నికైన ఎమ్మెల్యే గారు వచ్చిన రోజు గారు మాట్లాడలేదు, కానీ ఇప్పుడు మాట్లాడతారు. మన కోరికలు ఏంటంటే, నేను మొన్న తిరిగినప్పుడు ఎస్సీ కాలనీలో కళ్యాణ మండపం వాళ్ళని ఒకటి అన్నారు. రెండవది తెనుగోలు ముదిరాజు కులాలకు కూడా కళ్యాణ మంటపం. ఈ రెండు ఒకటి మన కమిటీ హాల్ కాపు సంఘం ఇవి మంజూరు చేయించాలని ఎమ్మెల్యే గారిని ఈ సభకు కోరుతున్నాను. దాని గురించి ప్రకటించాలని